깜짝이야. 뭐 이렇게 어두워? 가만히 좀 있을래? 예, 반장님. 얘들아, 그만 좀 싸우자. 이런 근사한 마법 학교까지 와서 싸우니? 난 어두우니까 더 신비로운 것 같은데? 너무 기대돼. 빨리 가보자. 재밌겠는데? 안 갈 거야? 같이 가. 야, 저기다. 나오니 괴롭히지 말라고. 예, 인규 반장님. 어디 무서워서 게임하겠냐? 안 그래, 땡이제? 시작한다. 머리야. 다들 괜찮아? 어떻게 된 거지? 너 뭐야? 넌 누군데? 안 되겠어. 모두 자기소개부터 하자. 난 인교야. 난 정해방. 난 이제 나야? 난 라온. 뭐야? 손을 뻗어보라고? 나라는 손뼉을 쳐봐. 베이글, 손을 둥글게 해봐. 시끄러웠던 꽃이 살아났어. 도나는 노래? 마음이 편해졌어. 정말? 근데 이게 정말 된다고? 야호! 꿈이 아니야. 이것 보라고. 생각하는 대로 만들어졌어. 아야. 안녕? 난 나비 요정이야. 뭐야? 나비가 말을 하잖아. 에버토피아에 온 것을 환영해. 에버토피아? 여기 에버토피아는 에버랜드와는 전혀 다른 세계야. 하지만 에버랜드와 에버토피아는 서로 연결되어 있어. 에버랜드에 온 사람들이 느끼는 즐거움이 행복에너지 베이스가 되어 에버토피아에 있는 매직크림이 있고 우린 엘로버들의 힘이 되고 있어. 그 힘으로 매직크림을 누리는 악당 스포키들이 막는단다. 너희가 여기서 마법을 다루는 걸 보니 너희도 엘로버인 것 같은데? 진짜? 됐고, 난 여기와 엮이기 싫어. 에버랜드로 돌아가게 해줘. 그건 어렵지 않아. 내가 안내해줄게. 다 왔어, 얘들아. 여기가 바로 글로벌 페어야. 무슨 음악이지? 여기서 곧 퍼레이드가 시작될 텐데 보고 가지 않겠니? 퍼레이드라고? 얘들아, 우리 보고 간다. 그럴까? 뭐? 싫어. 빨리
매직 트리의 글리스가 없어져서 너희들이 에버랜드로 돌아갈 수 없게 돼. 말도 안 돼! 방법이 없을까? 에메랄드를 찾아와야 하는데 그건 너무 위험한 일이야. 방법만 알려줘. 할 수 있어! 그럼 날 따라와. 여기가 바로 에메랄드가 있는 동굴이야. 저걸로 들어가면 되는 거야? 응? 왜 안 와? 동굴? 어디? 아무것도 없는데 장난치지 마. 도나, 너는 동굴이 보인다는 거지? 저기. 역시 그랬어. 늘 난탕만 하는 거, 엮이지 않으려 방관하는 거, 자기 생각만 하고 툴툴대는 거, 해야 할 말도 못하는 거. 이기적인 마음으로는 에메랄드를 가질 수 없어. 아니, 난 인정 못해. 뭔가 수상하다고. 라라, 가지마. 저기 동굴 있는 거야. 넷도 에메랄드 찍어서 한번 나가자. 저 단팥쟁이는 여기서 다음 생을 가려고 해. 라라! 얘들아, 라라를 찾아줘! 그럼 나도 내가 라라를 데리고 올게. 라라, 정신 차려. 아, 그래. 치료는요. 내가 나라를 치료해볼게. 어떻게 된 거야? 아니야, 무사해서. 걱정했어. 미안해, 심한 말해서. 나도 미안해. 동물이야! 서로를 위한 마음이 저 동물을 볼 수 있게 한 거야. 어서 가자. 이 열차가 에메랄드가 있는 곳으로 데려다 줄 거야. 같이 안 가? 난 빛이 닿지 않는 깊은 곳에는 갈 수 없어. 우리끼리 할 수 있을까? 너희의 힘을 믿어봐. 야호! 꼭 성공해야 해.
이 음악 소리는? 퍼레이드가 시작됐어. 스코피들 때문에 미뤄졌던 퍼레이드 말이야. 퍼레이드에 돌려가